บอสน้อยอ๊ะอาย ได้มารายงานตัวเป็นที่เรียบร้อย ตอนนี้กำลังเปลี่ยนชุดหมอลำ เพื่อจะได้ขึ้นทำการแสดงในงานเลี้ยงการปิดฤดูกาล และในงานประกวดนางฟ้าเสียงวิหคในค่ำคืนนี้เป็นที่เรียบร้อย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว ค่ำๆ มืดๆ ตอนนี้ก็เข้าสู่ 9 โมงแล้ว แต่การประกวดนางงาม นางฟ้าเสียงวิหคกำลังเข้มข้นอยู่เนาะ กำลังจะลุ้น กำลังจะรอ ใกล้จะฮอดวินาทีที่กำลังจะประกาศผล ว่าไผจะได้รับมงกุฎเป็นนางฟ้าประจำเสียงวิหคปีที่ 4 ซึ่งปีนี้จัดมา 4 ปีแล้วเนาะท่านผู้ชม ดังที่พวกเฮาเจ้าข้อยฮู้จักกันดีแหละ ข้อยคิดว่างานเลี้ยงปิดฤดูกาลแม่นมื้อวานมื้อก่อนนี่ อันโตที่แดนเซอร์เขาเจ้าพากันเฮ็ดว่าซั่นเด้ แต่ว่ามันบ่แม่นเด้ทุกคน มันบ่แม่น โตของแดนเซอร์ก็คือส่วนของแดนเซอร์ โตของวงก็แม่นโตของวงต่างหาก อันนี้หน่วยงานแดนเซอร์เฮ็ดไปแล้ว แต่อันนี้แม่นวงจัดเป็นงานเลี้ยง คือทุกหน่วยงานจะมารวมกันอยู่ในค่ำคืนนี้ แล้วทุกคนก็จะมีการแต่งชุด เป็นจากกะเทยเนาะ จากผู้ชายแต่งชุดเป็นผู้หญิงขึ้นไปประกวด ขึ้นไปแข่งขัน บ่จำกัด อยู่ในองค์กรของเสียงวิหคขึ้นมาได้โลด และยังบ่ซ้ำบ่หนำได้รับเชิญจากวงนั้นวงนี้ วงสาวน้อยเพชรบ้านแพงก็มา คือพระเอกวัดก็ได้แต่งตัวเป็นผู้หญิงขึ้นมาคือกัน ท่านผู้ชมเอ้ย ซึ่งมันเป็นเรื่องราวที่แปลกหูแปลกตาแบบบ่เคยเห็นอยู่ไสมาก่อน มีแต่วงเดียว คิดคอนเทนต์โตนี้ออกเนาะ แล้วน้องอ๊ะอายหายไปไสเมิดมื้อ พ่อๆ แม่ๆ FC ก็ถามหาลูกสาวว่าซั่นเด้ ตั้งแต่ตอนเช้างานบวงสรวงกะบ่เห็นวี่เห็นแวว ตกมาตอนแลงเวทีเขาก็แล้วแล้ว แต่ว่าบ่เห็นน้องอ๊ะอายมาว่าซั่น โอ้ย จนรอท่ารอแท้รอว่า ในที่สุดก็เห็นน้องอ๊ะอายหอบเสื้อหอบผ้าแล่นเข้ามา ก่ายหลังเวทีเข้ามา ท่านผู้ชมเอ้ย เนาะ หอบเสื้อหอบผ้า และหว่างกี้นี่ล่าสุดเมื่อ 1 ชั่วโมงที่ผ่านไป ก็เห็นน้องอ๊ะอายเคลื่อนไหวอีกแล้ว กำลังแต่งนอกแต่งหน้า ทาลิปสติก ทาฝีปาก ใส่ชุดเป็นสีม่วงภาษาลาวเนาะ ชุดที่พร้อมจะขึ้นบรรเลง รอท่าแต่การประกวดนางฟ้าเสียงวิหคประกาศผลว่าไผได้รับมงกุฎในมื้อนี้ในปีนี้ แล้วก็น้องอ๊ะอายก็จะได้ขึ้นแสดงบรรเลงเนาะ หลังจากประกวดตัวนี้แล้วก็จิม่วนสิมันกันได้เนาะท่านผู้ชมเนาะ มอบรับรางวัลกันแล้ว ก็จะได้เชิญศิลปินรับเชิญขึ้นมาประกอบส่วนเสียงพอกเสียงเพลงไป ผู้กินก็กิน ผู้ดื่มก็ดื่มไปหั้นแหละเนาะท่านผู้ชมเนาะ เพราะว่ามื้อนี้มันเป็นงานเลี้ยงเด้ เฮาก็เห็นงานเลี้ยงทั้งอันน่ะ วงใจเกินร้อยก็ม่วนก็มัน มีหลายคนหลายที่ไป อุ้ย แอน อรดี ไห้เช็ดน้ำตาฟูมฟาย ขอบอกขอบใจพี่ๆ อ้ายๆ น้องๆ ที่พากันประคับประคองให้ใจเกินร้อยมาฮอดทุกมื้อนี้ว่าซั่นเด้ เขาก็กินกันม่วนมันเมาสนุกสนาน เพราะว่าบ่ได้แตะได้ต้องมาหนึ่งฤดูกาลเนาะ อุตส่าห์ปิดฤดูกาลแล้วก็เลยพากันซัด มันก็คงบ่ว่ากันแหละท่านผู้ชมเนาะ มื้อนี้เป็นมื้อสรุปงานเลี้ยงเด้ อยากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน คลิปของน้องอ๊ะอาย ว่าบอสน้อยมารายงานโตแล้วเป็นตาฮักเป็นตาแพงคือแนวใดเนาะ แล้วมื้อนี้ก็พร้อมที่จะแสดงอยู่ในต่อหน้าศิลปินรุ่นชั้นนำของวงหมอลำหลายวงของประเทศไทยเลยแหละ ที่จะมาเบิ่งน้องอ๊ะอายในค่ำคืนนี้ ก็คิดว่าน้องอ๊ะอายจะเฮ็ดออกมาให้มันได้ดีที่สุดตามที่เฮาเห็นน้องอ๊ะอายเฮ็ดแต่ละครั้งนั่นแหละเนาะ เฮาเชื่อมั่นว่าอ๊ะอายต้องเฮ็ดได้ดี เอาไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไปกันแล้วกัน สวยจังเลย ชุดสีเขียวสวยมาก ไม่ใช่พี่แพรว ชุดสีน้ำเงิน โอเค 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 นึกว่าชมพู ของแม่ส้มชุดสีส้ม เออ สีส้ม สีส้มจริง อันนี้สีอะไรนะ ชมพู อ๋อเหรอ เออ โอเค โอเค หมายถึงเนี่ย ชมพู เออ เลิศ สีฟ้า เลิศ อ่า สีฟ้า สีฟ้าสีเบอร์ ไปกินว่าตำบักหุ่ง นั่น ขอหลอดเด้อ เรียกแหวนของไป ท่านี่ ท่านี่ เออ ท่านี่เป็นยังไงคนน่ะ พี่อย่าตัวเองเข้าไปสิ สวยมาก สวยจริงๆ เป็นจังได๋ทุกคน เห็นคลิปนี้หรือยัง เพราะว่าหลายคนก็คิดฮอดคิดถึง เห็นแต่ว่ารูปมื้อเช้านี่โพสต์ออกมาว่า อ๊ะอายไปเข้าโรงเรียนตามปกติ แล้วก็เงียบไปเลย บ่ฮู้บ่เห็นหยังเคลื่อนไหวอิหยัง น้องอ๊ะอายก็บ่เอามือถือไปโรงเรียนนำได้บ่ หรือว่าเพิ่นห้ามบ่ให้ถ่ายคลิป บ่ให้ถ่ายรูปโพสต์ลง ก็บ่เห็นการเคลื่อนไหวของน้องอ๊ะอายอยู่ทางโรงเรียนเลย FC แฟนคลับก็เลยถามหา คิดฮอดเป็นห่วงเป็นใย อยากเห็นการเคลื่อนไหวของบอสน้อยอ๊ะอายซั่นนา ว่าซั่นเด้ เพราะว่าทั้งบอสใหญ่ทั้งสองคนสามคนก็พากันกะเกียมงาน จัดแจงเวทอกเวที จัดแจงสคริปต์ ว่าสิเฮ็ดหยังก่อน สิเอาจั่งใดก่อนเนาะ มันก็เลยว่าขาดไป คันบ่เห็นน้องอ๊ะอาย เห็นแต่น้องคอปเตอร์ เห็นแต่อ้ายคอปเตอร์ของน้องอ๊ะอายหั่น ไปเป่าแคนช่วงบวงสรวงซอยพ่อนก พงศกร รำถวายเสียงถวายเสิงก็ว่าไปเนาะ แต่ว่าในที่สุดเฮาก็เห็นน้องอ๊ะอายมาแล้ว งานสำคัญแบบนี้มันจะขาดบอสน้อยได้จั่งใด บอสใหญ่ทั้งสองอยู่ บอสน้อยก็ต้องตามหลังมาต้อยๆ คงจะบ่ไปไสหั่นแหละ แต่ว่าภาระหน้าที่ของบอสน้อยก็คือเป็นศิลปิน ขึ้นขับกลองต้อนรับแขกที่มาจากหลายๆ วงที่ได้รับเชิญมาเนาะท่านผู้ชมเนาะ เพราะว่าทั้งพ่อเพิ่นกับย่านุติดภารกิจคือเข้าร่วมการประกวดนางฟ้าเสียงวิหค แต่ว่าเผลอๆ ปีนี้พ่อนก พงศกร มีสิทธิ์ได้ลุ้นรางวัลอันดับหนึ่งเด้อ หน้าตาก็สะสวย การเดินก็บ่ธรรมดา แต่ย่านุอาจจะตกเป็นรองแหน่จักหน่อยหนึ่ง เพราะว่าหลายคนที่เข้าไปประกวดแข่งขันมื้อนี้ โอ้ย มีมากหน้าหลายตาซะเหลือเกิน มีแต่ผู้หน้าตาจิ้มลิ้ม หน้าตาสดใส ถ้าเบิ่งด้วยผิวเผิน ถ้าให้ยืนอยู่ซื่อๆ บ่ต้องย่าง บ่ต้องเว้า แล้วก็แม่นผู้หญิงอ้อยต้อย ท่านผู้ชม โดยเฉพาะคือนก พงศกร ผู้นำวงของเสียงวิหค อุ้ย บ่ให้เว้า จั่งว่ามาคือแท้ คือว่าข้อยละงึด ผู้ใดน้อเป็นผู้คิดคอนเทนต์ สาเหตุที่พากันจัดตั้งกิจกรรมตัวนี้ขึ้นมา บอสนก พงศกร ว่า วงเสียงวิหคเนาะ ขับเคลื่อนไปแต่ละปี ผ่านไปด้วยดีของแต่ละปี นั่นก็คือว่า เพราะเสียงวิหคมีกะเทยหลาย กะเทยเป็นตัวขับเคลื่อน เฮ็ดให้มันมีสีสัน เฮ็ดให้เสียงวิหคเดินแม่นแล่นสะดวก เพราะฉะนั้นปิดฤดูกาลก็เลยอยากจัดกิจกรรมตัวนี้ ให้อ้ายน้องกะเทยได้แสดงความสามารถ ให้มีพื้นที่ให้เขาได้แสดงออก ให้มีพื้นที่ในสังคมให้เขาได้ยืน เพราะฉะนั้นจึงได้จัดกิจกรรมตัวนี้ขึ้นมา ว่าซั่นเด้ ต้องขอชมเชยปรบมือให้บอสนก พงศกร ก็แล้วกันเนาะ คลิปนี้ฝากฝังเอาไว้ส่ำนี้ จบคลิปนี้แล้วเจบ่าวลาวก็จะไปไลฟ์สดเบิ่งเขาเจ้าประกาศ หวังว่าทุกคนจะเข้ามาแสดงความคิดความเห็นนำกัน มาลุ้นนำกันว่าไผจะได้คว้ามงกุฎนางฟ้าเสียงวิหคปีนี้เนาะ สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้แหละเนาะ สบายดี